মুই ভাল পাই ততরে সুন্দরী তুই ভাল পাও মতে মুই ভাল পাই ততরে সুন্দরী তুই ভাল পাও মতে বিজয়কে ছাড়ি আর কি যাহাকে ভাল পৌঁছু পা কিন্তু ভুলে কিদ্রি কি আসি কি ভয়টা বলবো মতে সবার না হ্যাঁ সবার লোককে ভয়টা লাগে লালকাটা মন ফুলা দুর্গত সচেতনা আচ্ছা লালকাটা মন ফুলা দুর্গত সচেতনা কা বলি বিজয় ওই তো তু খাইতা নাই বলে খাইতা নাই বলো নাই বলে हां তুমি তো হাজার টাকা মন করছো আর মতে কাই লাগবে কা বলি তুই ভাই লালগল গল ফলসা ফুল দুর্গে দিছে জেলটা লালগল গল ফলসা ফুল দুর্গে দিছে জেলটা আর তোর কথা কা কহিবি জানি তোর গুটে নেছে দুইটা নেছে 10 12টা ঘন্টা অসুবিধা কোন আছে হ্যাঁ থলে পুরা বলে তোমার অসুবিধা কোন অসুবিধা আছে বলে বারটা করে পদটা করে খোলে আমা মন আমা ধন আমা ইচ্ছা ঠিকই না আমরা যাহা করি আচ্ছা তুমি সেই পেপর লেভেল কথা কইছিস শুনো আমি যদি সেটিটা করি বলি তবে কোন করছ রিচার্জ মোবাইলটা সরি গেল না ভালো ওই যাই তুমি দেখা না আয় বরাব শুনো ঠিক সারা কথা বাতা করো মোর সঙ্গে মই কি যাইছ তো ডাক্তার ডাক্তার হ্যাঁ ডাক্তার জানছ हां जानी छी कहीं पावर टेलर और कहीं ट्रैक्टर कहीं आशा दीदी और कहीं डॉक्टर अरे किसी वजह से ना धरा पड़ी जानती बेसी रही जानती रुचि की समुद्र रे तो समुद्र मिठा मत साहु कहाती अरे निजे बुझी जे तुम भाबु छ सुरसरी अरे निजे बुझी जे भाबु छ सुरसरी आउ एते होना हुंदरी जहा को रखु छ पाखरे निजे करी ताको करी दउ छ पूरा पूरी भोकारी ए नौस डॉक्टर सहित लागे बने तुम लाइफ जीव सरी तमे छो हो बाजार रे मिलुवा सस्ता पॉलिथिन चली ए जबानी से मिल गई बाजार रे सस्ता पॉलिथिन चली भूल कथा दबा लाइफ माने कमेंट करना झियो को बिचड़ी बती अच्छा लाइफ माने कमेंट करना झियो को बिचड़ी बती मु जदी तुमको छुई देबी तबे चढ़ी जीवो मो भोल्टे जाउची 440 तम वोल्टेज 440 हां तम वोल्टेज 440 हेले हमर कोन करियो हमर कोन करबो तबे तोर वोल्टेज 440 हेले माने बहुत कमेंट करछो ना काउ केंदा करबिस तम निजर शरीर के देखे देखो तबरे कथा बता करबो ना 60 वर्ष बुढ़ी में ना 60 मजा बुढ़ी जाओ जाओ से कहीं जो पले आसो यार नहीं आसे कहीं जो तमे कासा कथा हो आसो तो महेंद्र मा से सुनो तो के 15 वर्ष टोकन नहीं मिलुची जदी तमे कासा कथा हुआ मैं चल नहीं आसो आसो कहे करूछो तमे तो 3 4टा छुआ मा बोले ओरिया बोले असुविधा আছে পরে এদিকে সমাজপুরে একটা কথা আছে ভাই গুটকর মা কলম মত তিনটার মা রসগোল্লা গুটকর মা কলম মত তিনটার মা রসগোল্লা তিনটার মা লড়কো কো চারটার মা